สบายดีพี่น้อง พบกับช่องน้องแทนอีกคือเก่าเนาะ จักสิว่าเด้อพี่น้องเอ้ย โทรถามลุงดาวได้ยังบ่ทันได้ฮอดไสพี่น้องเอ้ย ว่าเขาบ่เคลื่อนศพให้แล้วพี่น้อง โรงพยาบาลเขาปิดแล้ว โรงพยาบาลเขาปิดแล้ว โรงพยาบาลบางนา อะหยัง หยังเฮ้ย หยังโรงพยาบาลหยังนะ เยาวราช อันนี้ก็เยาวราช อันนี้ก็ได้เยาวราชนะไส โอ้ย โรงพยาบาลนานา โรงพยาบาลนานา แม่น โรงพยาบาลนานา พี่น้อง อยู่ในโคราชนี่เนาะ โคราชอยู่ไสอีกเลย เออ ปากช่อง ขอโทษขออภัยหลายๆเนาะ ขอพี่น้องเอ้ย เฮาก็บางได้นี่ก็โทรถามว่าได้เคลื่อนศพบ่แล้ว บ่ได้เคลื่อนพี่น้อง เพราะว่าเขาเบิดเวลา เขาปิด 4 โมงว่าซะ ก็อาจสิเป็นมื้ออื่นเนาะ เคลื่อนศพ แต่ว่าเพิ่นก็สิได้มานอนอยู่พี้ นอนนำเขาเอื้อยเนาะ มานอนนำเขาเอื้อย บ่อนเขาเอื้อย อันบ่อนที่เพิ่นเสียชีวิตนั่นแหละพี่น้อง บ่อนเพิ่นนั่นเนาะ บ่อนเพิ่นเสียชีวิตนี่ บางคนก็เข้ามาเม้น เออ เพิ่น บางคนก็บ่ฮู้เนาะ อันนี้ก็เฮาก็บ่ฮู้คือกันว่าเพิ่นเป็นหยังเนาะ เฮาก็บ่ฮู้คือกัน ก็ได้ยินเขาเอื้อยเขานะเว้านี่แหละ แม่น้องแทนก็โทรหาเขาเอื้อยเนาะ ก็ได้ยินว่าเพิ่นผูกคอตายพี่น้อง เพิ่นผูกในห้องน้ำ เชือกก็เชือกเส้นบ่ใหญ่ดอก เอื้อยเพิ่นว่า ก็นั่งพับหัวเข่า ก็ห้องน้ำก็สิประมาณสูงท่วมหัวแม่นบ่ล่ะพี่น้อง ก็สิประมาณสูงท่วมหัวนี่แหละ กันเพิ่นก็นั่งพับหัวเข่าว่าซะ อ้ายนะเพิ่น อ้ายเพิ่นผู้อยู่นำนั่น มึงเบิ่งบักให้มันเฮ็ดของกู อันอ้ายเพิ่นผู้อยู่นำนะกะ เพิ่นว่า เพิ่นเล่าเมื่อคืนก็ทั้งฮ้องทั้งไห้เนาะ เฮาก็จักสิเบิดหลายสิเว้าพี่น้อง เฮาก็แล้วงานพอดี เฮาก็เร่งงาน เพราะว่าย้านหยัง ย้านลุงดาวเพิ่นเคลื่อนศพมาแล้วย้านอันแบบเร่งงาน เฮาก็เฒ่าแก่เพิ่นก็ถามอยู่ เฒ่าแก่เพิ่นก็สิพาไป ฟังเบิ่งอีกมื้ออื่นเนาะ มื้ออื่นเพิ่นสิว่าแนวใดอีกเนาะ ว่ามื้ออื่นก็เพื่อเคลียร์เพื่อหยังแล้วก็บ่ฮู้ว่าสิจักโมงเนาะ ซั่นก็ โอ้ย ยากพี่น้องเอ้ย เมื่อยนำเด้ เมื่อยแล้ว คุณนั่นนี่ลงมาก็ยังบ่ทันได้ฮอดไส จักอยู่ไส ยังบ่ทันได้ฮอดซ้ำ บ่อนเขาเอื้อย อันบ่อนเขาเอื้อยนะก็ยังบ่ทันได้ฮอดซ้ำว่าซะ โอ้ย พี่น้องเอ้ย ยังบ่ทันได้ฮอดไสอยู่ โทรถามตลอดเนาะ โทรถามลุงนะ โทรถามอันบ่าวดาวนะ โทรหาเพิ่นตลอด บางใดนี่ก็พ่อแทนเพิ่นเว้า ยังเคลื่อนศพบ่ได้เพิ่นว่า เพราะว่าโรงพยาบาลเขาปิด 4 โมง โรงพยาบาลนานาเนาะ ถ้าผู้ใดอยู่ใกล้อยู่อันนั้นก็ไปหาแหน่เด้อพี่น้อง หรือว่าแชทเข้ามาหา หรือว่าแชทเข้ามาหาแม่น้องแทนเนาะ ถ้าไผอยู่ใกล้ก็เป็น FC เนาะ หรือว่าเป็น F หยังก็ คันอยู่ใกล้อยู่ไกลก็ ถ้ามีโอกาสก็แวะเข้าไปพี่น้องเนาะ หรือว่าถามวัดก็ได้เนาะ วัดนี่เฮาลืมแล้วพี่น้องว่าวัดอีหยัง เฮาก็ลืมแล้วเนาะ ถ้าบางคนก็เม้นเข้ามา เดี๋ยวก็สิมีคนโอนเงินทำบุญว่าซะ เออ ก็แล้วแต่เนาะ อันนี้เฮาก็บอกบ่ได้เนาะ เฮาก็ว่าบ่ได้ แม่นบ่ล่ะ เฮาก็ได้ จักสิว่าแนวใดเนาะ เฮ็ดแนวใด บางคนก็ เมื่อคืนนี่ก็โทร แต่แม่น้องแทนก็บ่ได้อันนั้น โทรหาตลอด มื้อเช้านี่ก็โทรถามทั้งเอื้อยทั้งพุ้นหลายอย่าง แล้วก็เอื้อยน้องทั้งพุ้นก็ถามว่าหลายบ่ ก็คนเฮ็ดงานใกล้กันนั่นแหละพี่น้อง เฮ็ดงานใกล้กัน เฮาก็ บางคนก็เม้นเข้ามา แม่น้องแทนอยู่ใกล้อยู่ว่าซะ ไปเด้อว่าซะ ก็ขอขอบคุณหลายๆเนาะ FC ที่เข้ามารับชมช่องน้องแทน แล้วก็เป็นห่วงบ่าวดาวเนาะ ก็แม่น้องแทนก็กับพ่อน้องแทนก็โทรหาเพิ่นตลอดเด้ อันอยู่พี้ก็ได้ เพราะว่าเฮาก็ปาบ่ได้เนาะ เอื้อยน้อง แม่นบ่ล่ะพี่น้อง เฮาก็ได้ แต่ว่าแนวใดเฮาก็ซึ่งถึงว่าสิแนวใดเฮาก็มื้ออื่นเฮาก็เร่งงานอีกเนาะ เร่งงานเฮาก็สิไป เพราะว่างานรีดนมน่ะมันปล่อยบ่ได้ มันปล่อยบ่ได้ เพราะว่ามันเฮ็ดเช้าเฮ็ดแลง คือเฮาว่าหั่นแหละพี่น้อง แล้วก็จักสิว่าในโรงพยาบาลเขาก็ปิดเนาะ มื้ออื่นพู้นแหละพี่น้องจังสิเคลียร์ออกได้ เคลียร์ออกก็บ่ฮู้ว่าสิจักโมงอีก นี่ก็ยังบ่ทันได้เห็นฮอดโรงพยาบาล แล้วก็ยังบ่ทันได้เห็นฮอดบ่อนอยู่บ่อนเซาซ้ำ ผู้ใดคันนั้นบ่าวอันดาวฮอดก็เอื้อยอัน เอื้อยเพิ่นผู้อยู่นำกันนะ เพิ่นอาจสิโทรหาแม่น้องแทนอีกรอบเนาะ เพราะว่าช่วงนี้บ่าวดาวบ่ทันได้ฮอด ตะกี้น่ะโทร แต่ตะกี้นั่นโทรหว่างแม่น้องแทนสิลงเฮ็ดงานน่ะ หว่างบ่ายโมง บ่าย 2 นี่แหละพี่น้อง ว่าอีกประมาณอีกชั่วโมงกว่าๆ ก็ฮอด เพิ่นว่า โอ้ย ว่าพอดีแล้วฮอดบ่ค่ำว่า บ่แล้วผัด เอาไปเอามาผัดยังบ่ทันได้ฮอดใสอยู่พี่น้องเอ้ย เมื่อยเด้ แม่น้องแทนละเมื่อย ได้ยินแนวนี้ละอุกใจพี่น้อง นั่นแหละ คันเป็นเอื้อยน้องตัวเองเลย เป็นหยังอยู่พี้นะ มันอุกใจ อุกใจหลายอย่าง หนึ่งมาเฮาก็เป็นต่างด้าว มันยากพี่น้อง แม่นบ่ล่ะ ต่างด้าว แม่นเฮามีบัตรมีเบอร์ก็มันยากแนวนี้แหละ คือแนวนี้แหละ บางคนก็เม้นเข้ามาว่าเพิ่นเป็นโรคซึมเศร้านี่ เฮาก็บ่ฮู้ว่าเพิ่นเป็นโรคหยังเนาะ เฮาก็บ่ได้อยู่นำเพิ่น แต่ว่าเฮาก็ได้ยินข่าวว่าเพิ่นน่ะลงมาอยู่นำเอื้อย อยู่นำคนนั่น อันคนบ้านเดียวกันนั่นแหละ ก็อยู่นำเอื้อย มื้อนั้นก็ได้ยินเพิ่นคุยกัน แต่ว่าเฮาก็บ่ได้โทรเลย เมื่อคืนนี่เพิ่นโทรหา เพิ่นโทรหาเอื้อยก็ทั้งฮ้องทั้งไห้ อ้ายก็ทั้งเว้าทั้งไห้ จักสิว่าแนวใดพี่น้องเอ้ย บ่าวดาวนะบ่ทันได้ฮอด ยังบ่ทันได้เห็นหน้าพ่อซ้ำ มื้ออื่นพู้นแหละพี่น้องเอ้ย สิเป็นสิหยังนะก็ได้ มื้ออื่นพู้นแหละ แนวใดก็สู้เนาะพี่น้อง เฮ็ดแนวใด มันเป็นไปแล้ว บางคนก็เข้ามาเม้นเนาะว่าแม่น้องแทนนั่น เพิ่นเป็นหยัง เฮาก็บ่ฮู้ก็เนาะ ได้ยินแต่เอฟซีเพิ่นเข้ามาเม้นนะ เพิ่นเป็นโรคซึมเศร้า เพิ่นผูกคอตายในห้องน้ำพี่น้องเอ้ย นั่นแหละ เพิ่นผูกคอในห้องน้ำ ผูกคอตายก็เชือกเส้นบ่ใหญ่ดอก ก็สิประมาณส่ำนิ้วก้อยนี่แหละพี่น้อง นี่เนาะ ได้ยินเอื้อยเพิ่นเว้าว่าประมาณนี้แหละ ส่ำนิ้วก้อยนี่แหละ เชือกมัดกระสอบป่านเนาะ ป่านใหญ่หั้นนะพี่น้อง แล้วก็ประมาณนั้น 2 ทุ่มนี่ก็พากันกินข้าวกินน้ำอยู่ เอื้อยเพิ่นว่า ก็กินข้าวกินน้ำเว้านำกันอยู่ อ้ายก็นอนนำหลาน นอนนำหลานชาย นอนน่ะก็เอื้อยเพิ่นก็นอนกับผัวเพิ่น แล้วก็เพิ่นก็นอนกับหลานชาย นอนกับหลานชาย เว้าบ่ออกพี่น้องเอ้ย ไปเห็นนี่ก็จักสิแนวใดอีก แม่น้องแทนก็ได้ ไปเห็นสภาพนั้น โอ้ย จักสิเป็นแนวใดอีก เฮาก็ได้ ก็ผู้อยู่ก็สู้ สู้ต่อไปเนาะพี่น้อง เฮาก็ได้จักสิว่าแนวใด คิดว่าบ่าวดาวฮอด ว่าคันฮอดแล้วคันเคลื่อนศพออกมาแล้ว เฮากับพ่อของแทนน่ะสิไป บอก เว้ากับเฒ่าแก่แล้ว ค่ำมืดปืดตาก็สิไปเนาะ เพราะว่ามันก็ถามว่าบางเอฟซีบางเม้นเข้ามาว่ามันก็บ่ได้ไกล ก็ถามเฒ่าแก่ว่ามันไกลบ่ ก็บ่ได้ไกลเนาะ เพราะเพิ่นก็เที่ยวไปเที่ยวมาตลอดนะ นะพี่น้อง อยู่ในปากซ่อง เพิ่นก็เที่ยวไปเที่ยวมาอยู่ เพิ่นก็บ่ได้ไกล ถ้าผู้ใดอยู่ใกล้อยู่ไกลก็ หรือว่าอันนั้นก็เข้ามาเนาะ เข้ามาแสดงความเสียใจนำอันพ่อบ่าวดาวเนาะ นำบ่าวดาว หรือว่าเดี๋ยวสิ อันนั้นใดก็ทันว่าอันนั้นใดก็สิบอกอีกรอบพี่น้องเอ้ย คันผู้ใดอยู่ใกล้ก็โรงพยาบาลนานาพี่น้อง โรงพยาบาลนานา นั่นแหละพี่น้อง สิประมาณโรงพยาบาลนานา โรงพยาบาลน่ะก็ได้ ป่านนี้ก็ยัง โอ้ยเนาะ หน้าที่ก็พอมีโอกาสก็เซ็นออกมาได้เนาะพี่น้อง อันนี้พัดเวลาพัดปิด คือเฮานั่นแล่นอยู่เบิดมื้อเบิดเว็น คืออันแม่ใหญ่ของน้องแทนแล่นตั้งแต่ 8 โมงเช้าจนฮอด 6 โมงแลง จนข้าวน้ำจนบ่ได้กิน ฟังเบิ่งลุงเพิ่นก็ ใจให้เพิ่นสู้และใจแข็งและ เขาก็สิเก็บไว้ในห้องเย็นนั่นแหละเนาะพี่น้อง เฮ็ดแนวใดได้ บางคนก็เม้นเข้ามาหลายอย่างเนาะ ก็ขอขอบคุณหลายๆ เด้อที่เข้ามารับชมเนาะ แล้วก็เข้ามาเม้นให้กำลังใจอันบ่าวดาวเพิ่นเนาะ แล้วก็หรือว่าแนวใดก็เม้นเข้ามาเนาะ หรือว่าช่องชื่อเฟซกับแม่น้องแทนเนาะ ชื่อเฟซกับแม่น้องแทน คันนั้นน่ะก็มีปัญหาหยังก็คันอยากติดต่อไปหาบ่าวดาวก็บ่าวดาวพี่น้องเอ้ย บ่าวดาวบ้านนา ชื่อเฟซเพิ่นก็ นั่นแหละพี่น้องเอ้ย อยู่บ้านก็พากันหยุ่งขี้กันอยู่ เฮ็ดแนวใดได้เนาะ เอื้อยน้องแถวนี้ก็ถามว่ามีบ่ มื้อนี้ก็แม่แทนก็โทรหา แต่ว่าคันไปมื้ออื่นนะ อาจย่าเพิ่นสิไปนำเนาะ มื้ออื่นนะ อาจย่าเพิ่นสิไปนำ ย่าก็อยู่ใกล้ๆ นี่แหละ คันว่าไปก็สิไปฮับเพิ่น คันพังเบิ่ง หรือว่าแนวใด อาจสิเผานี่ อาจสิวันพฤหัสพู้นแหละพี่น้อง เพราะว่ามื้ออื่นนี่ก็อาจสิแล่นหยังเบิดมื้อนะ มื้ออื่นนี่นะ เนาะ เผาก็มื้ออันนั้นพู้นแหละ คือว่าเผาวันพฤหัสก็วันมื้ออื่นก็คันอันพระสวดก็ยามมื้อแลงเฮาก็สิได้ไปคือเก่าพี่น้อง เพราะว่าคันได้อันเพิ่นเอาไว้นั่นนะ ก็วันพฤหัสเฮาก็สิไปอีก คันว่าเพิ่นเอาไว้อีกนะพี่น้อง คันว่าเพิ่นเอาไว้ฮอดวันพฤหัส เฮาก็เลยเร่งงานได้ เร่งงาน เร่งงานแหละเนาะ เพราะว่าเพิ่นว่าอีกชั่วโมงกว่าๆ ก็ฮอด โทรถามเพิ่นน่ะเนาะ เร่งงาน พากันเร่งงานก็พอน้องแทนพา ย้านเพิ่นโทรมา ย้านว่าเอาอันปู่ออกมาแล้วเนาะ ย้านว่าเอาปู่เพิ่น เอาปู่ออกมาแต่โรงพยาบาลน่ะ ว่ามาอยู่วัดน่ะ คันว่ามาอยู่วัดน่ะ เฮาสิได้ไปเนาะ ไปฟังพระสวดพี่น้องเนาะ คุณย่าป้าลุงนะแม่ลูก สวัสดีครับป้าลุง สวัสดีครับป้าลุง มื้อนี้พี่น้องน้องแทน จอมแสบ จอมป่วน เล่นกับเสี่ยว ไปแล้วหาอาบน้ำเด้อลูก หาอาบน้ำเด้อ สิไปไส สิได้ไปไส แม่สิ ถามพี่น้องน้องแทนนะ ถามว่าสิไปไส แม่สิไปไส ไผโทรมา ก็เลยบอกว่าพ่อลุงดาวเสียชีวิตอยู่ฝั่งไทย ในนี้นะมันยากนะพี่น้อง อ๋อ ยากไปคันอยู่ฝั่งไทยเลย ได้แต่กระดูก อันเผาอยู่พี้เอากระดูกเมือ แต่แม่เฮาก็ยังเผาอยู่พี้เอาแต่กระดูกเมือเนาะ กะบ่มีหยังเว้าหลายเนาะพี่น้อง เฮากะแล้วงานแล้ว เฮากะเผาเร่งเนาะ เร่งงาน ว่าสิได้ไป ว่าสิได้ไปเนาะ บ่ได้ ผลสุดท้ายว่าพ่อแทนบ่โทรว่าบ่าวดาวยังบ่ฮอดซ้ำพี่น้อง สุดท้ายไม่ได้เคลื่อนศพวันนี้ อาจจะเป็นพรุ่งนี้ค่ะ บ่ว่าหยังหลายพี่น้อง แนวใดก็ขอขอบคุณล่วงหน้าเด้อ FC ที่เข้ามารับชมช่องน้องแทน ฝากไลค์ฝากแชร์ช่องน้องแทนแหน่เด้อจ้าป้าลุง แนวใดก็ขอขอบคุณล่วงหน้าที่เข้ามารับชมแล้วก็ให้กำลังใจเนาะ แนวใดก็ขอขอบคุณหลายๆ เด้อเนาะ นี่แหละคือคำตอบพี่น้อง เพิ่นผูกคอตายพี่น้อง อยู่ในห้องน้ำเนาะ นั่นแหละพี่น้อง คำตอบ ลาก่อนเด้อ บ๊ายบาย